ทั้งหลาย มีชีวิตมาฮอดมื้อนี้ ถือว่าเป็นบุญมากมายก่ายกองอันสะสมมาดี มีกำลังพลังร่างกาย บ่เจ็บไข้ได้ป่วย เป็นผู้มีโชคอันดี วาสนาอันดี บ่ไข้ป่วย แม้นจะฤดูกาลเปลี่ยน ก็พอทรงอยู่ได้ บ่ถึงขนาดทรุดโทรม ก็ถือว่าเป็นลาภอันประเสริฐ เพราะคนเฮาถ้าหากว่าเจ็บไข้ได้ป่วย บ่สบาย แม้นจะมีสิ่งของมากมาย แม้นจะมีของดื่มของกินเครื่องทรง ก็บ่มีความหมาย มีแต่ความทุกข์ทรมาน บีบคั้น บั่นทอนร่างกายแล้วก็เลยไปถึงการบั่นทอนจิตใจ ถ้าความป่วยไข้บ่มี มันก็บ่บั่นทอนกายแฮง บ่บั่นทอนใจแฮง แต่ว่าภัยอย่างหนึ่งที่พระพุทธเจ้าเตือนบ่ให้ประมาท ชราติภัย ภัยคือความเฒ่าแก่ ส่วนมากเฮาอยู่ในวัยกลางคน วัยกลางคนก็นับตั้งแต่อายุ 20 ปีขึ้นไป หา 40 ปี 50 ปี แบ่งครึ่งกันที่ 25 ปีไปฮอด 50 ตอนนั้นไปก็ปัจฉิมวัย วัยแห่งความชรา ชราติภัยคืบคลานมาฮอดหั้น ก็หมดโอกาสจะทำคุณงามความดี แข้งบ่คา ขาบ่เจิง นั่งนานก็ทรมาน ยืนนานก็ทรมาน หูตาฝ้าฟาง หูก็บ่ชัดเจน ตาก็ฝ้าฟาง เสียงก็แหบเครือ มีแต่ลม อันนั้นว่าชราภัย ความทรุดโทรมของร่างกาย มันก็ค่อยคืบคลานเข้ามาสู่มนุษย์ทุกคน เลยไปหั้นกับมรณะภัย มรณะภัยคือความล้มหายตายจาก ถิ่มไว้แต่คุณงามและความดี ถิ่มไว้แต่ชื่อเสียงคุณงามความดี ให้ลูกหลาน ให้พี่น้องได้กล่าวขวัญ ถิ่มไว้แต่ความชั่วร้าย ให้ลูกหลานได้กล่าวขวัญ ถ้าทำชั่วแฮง เขาก็กล่าวขวัญจารึกไว้ สิเว้าสืบต่อ ถ้าทำความดี ลูกหลานก็ได้กล่าวขวัญ เว้าแล้วก็เฮ็ดนำทำตาม วงศ์ตระกูลญาติทั้งหลาย เกิดมาใหม่ใหญ่มารุ่นลูกหลานก็ภูมิใจ ในคุณพ่อคุณแม่ พ่อแม่ปู่ย่าตายาย อันได้ทำความดี ฮอยมือฮอยตีนพ่อแม่เฮ็ดไว้ ลูกหลานก็จะสืบต่อ เฮาทั้งหลายนี่ ชราภัยคืบคลานเข้ามา มัจจุราช ความชราภัย บ่งบอกถึงการเปลี่ยนแปลง ผมเปลี่ยนสี ร่างกายเหี่ยวย่น หนังเอ็นกระดูกเหี่ยวย่น กำลังมังสาความแข็งแรงบ่คือเก่า การเดินเหินบ่คล่องแคล่วเหมือนเดิม แม้นจะเดินไวก็ตาม สุ้มเสียงก็เปลี่ยนไป สุ้มเสียงบ่งบอกถึงกำลังภายใน กำลังภายในอ่อน สุ้มเสียงก็มีแต่ความแหบเครืออ่อนไปนำ แต่กำลังภายในมากมาย สุ้มเสียงก็จะดังแฮงก็ตาม ค่อยก็ตาม ก็จะมีเสียงพุ่งออกมาดังชัดเจน บ่งบอกถึงกำลังอันซ่อนอยู่ภายใน เอิ้นว่ากำลังภายใน ความเสื่อมโทรมทรุดโทรมของร่างกาย มีเกิดขึ้น ตอนนี้ตั้งอยู่ อีกบ่นานก็คงจะดับสลาย คงเหลือไว้แต่สิ่งที่กระทำ เอาไปนำได้ตั้งแต่สิ่งที่เจ้าของเฮ็ดคุณงามและความดี ความชั่วนำติดไป ผู้ใดคิดดีทำดี ใจดีอยู่ก็สิมีแต่ความดีติดไป ผู้ใดคิดชั่วทำชั่วพูดชั่วอยู่ ความชั่วความดีก็ปนกันไป ตามกัน เพราะฉะนั้นเมื่อเฮาอายุแก่มา สิ่งที่ควรปล่อยวางได้ก็ปล่อยวาง แม้แต่ความเว้า เป็นผู้นิ่งอยู่ได้ยิ่งดี แม้แต่การกระทำ เคยฆ่าสัตว์ตัดชีวิตเฮ็ดมามากมาย บางครั้งพอปล่อยวางก็ปล่อยได้ ลดลง พออายุแก่มา มันจั่งสิบ่ติดเป็นนิสัย มันสิส่งเป็นอุปนิสัยส่งไป เพราะชีวิตมีขึ้นมีลง บางครั้งถ้าเฮาเฮ็ดคุณงามความดีมากๆ เมื่อละจากสังขารร่างกายตัวนี้ไป ก็ไปสู่อัตภาพอันดีที่เฮาเฮ็ดไว้ บ่ได้เสียไปไส บ่ถิ่ม แต่ว่าบางครั้งเฮาเฮ็ดชั่วมากๆ เมื่อละจากอัตภาพนี้ไปก็ไปสู่สถานที่ต่ำชั่ว เป็นสัตว์ก็จะไปถูกเป็นสัตว์ที่อดๆ อยากๆ เจ้าของบ่ฮัก หน่อยบ่คาวเขา คันเป็นหมาเขาก็ขาย ข้าวก็ให้กินบ่อิ่มท้อง คันเป็นงัวควายบ่คาวเขาก็ขายไปปาดซี้นสู่เพิ่นกิน คันเป็นไก่ มีเลี้ยงไว้ข้าวบ่หว่านให้กิน ใหญ่แหน่พอสักคราวเขาก็เอามาต้มสู่หมู่กิน มันไปตามอัตภาพ มีขึ้นมีลง ตามยถากรรม วัฏสงสารเวียนว่ายตายเกิด ตราบใดเฮายังบ่ทันเข้าใจถึงสัจธรรมของพระพุทธเจ้าคือความจริง เพราะเป็นคนนี่ลางเทื่อมันบ่เห็น มันบ่ทันมีเครื่องจะพาให้เห็น มันก็เลยบ่แน่นอน พุบๆ โผล่ๆ บ่มั่นใจ บ่มั่นใจในการกระทำ ยังสงสัย บางครั้งมันมีความอยากหลาย ก็เฮ็ดเอาบ่ขนาด บางครั้งมีความอยากหน่อย ก็เฮ็ดลดลง มันก็เลยบ่มั่นคง บ่หนักแน่น เอิ้นว่าเฮ็ดแบบไปตามอำเภอ ตามอำเภอใจ ตามกิเลส บ่ได้ทวนกระแส บ่ได้ถูกฝึกฝืน บัณฑิตทั้งหลาย พระพุทธเจ้าว่าบัณฑิตทั้งหลาย ย่อมเป็นผู้ฝึกฝืนใจเจ้าของ ใจนี่มันถูกกิเลส ถูกอกุศลธรรม กุศลธรรมครอบงำไว้ นมนานพอสมควร มันพอกพูนไว้นี่บ่น้อย ผู้สิบวชในศาสนาก็ต้องฝืน ฝึกฝืนใจ ฝืนความรู้สึกของตนเอง ในบางอย่าง ถ้าเฮ็ดไปตามใจของเจ้าของ ความรู้สึกเฮาว่าถืก แต่มันไปขัดกับพระธรรม พระเจ้าว่าบางอย่างมันบ่ถืก ก็ต้องฝืนเจ้าของไปให้มันถืก ตามคันลองของธรรม ก็เลยจำเป็นจะต้องขัดใจเจ้าของ ขัดตาคนอื่นด้วย ขัดใจเจ้าของนำ มันเป็นจั่งซั้น แต่คันเข้าใจเรื่องธรรมคำสอนพระเจ้า จะเอิ้นว่าสิบ่หวั่นไหว เอิ้นว่าบ่แคร์คำคนอื่น เพราะมีความรู้สึกมั่นใจ เหมือนกับมีเฮือนอยู่ มีนาเจ้าของ มีสวนไฮ่สวนยางเจ้าของ มีมัน เฮาปลูกหว่านลงไป ความพอใจสิขุดมื้อใดก็ได้มันเฮา พอใจสิกรีดมื้อใดก็ได้ยางเฮา ผู้อื่นเขาอาจจะวิจารณ์ว่ามันยังน้อยเกินไป มันใหญ่เกินไป มันเป็นเรื่องธรรมชาติ แต่เฮาก็พอใจสิเฮ็ด กว่าสิได้มาแปรรูปมาเป็นฐานะ เป็นเงิน เฮ็ดไร่เฮ็ดนาสู้ด้วยความลำบาก เฮ็ดนาก็ยาก ข้าวตายเพี้ย ถ้าฟ้าฝน เฮ็ดไร่ก็ยาก ฉีดยาเอาหุ่น ทุกมื้อนี้เฮ็ดไร่ยางแฮ่งยาก ตื่นแต่ดึกลุกแต่เช้า อดตาหลับขับตานอน คือเฮ็ดได้ มันพอใจสิเฮ็ด ถ้าพอใจสิเฮ็ด แล้วก็พอใจ เมื่อเฮ็ดแล้วก็เห็นผลผลิต ที่เจ้าของเฮ็ดแล้วมันได้ผลผลิต ก็มีความอยากพอใจสิเฮ็ด ทะเยอทะยานยิ่งๆ ขึ้นไป เป็นฉันนั้น อุปมาคือกัน การปฏิบัติธรรม มาบวชในศาสนา ถ้าเฮาเข้าใจเรื่องศีลธรรม พระสงฆ์องค์ข้าเจ้าหลายๆ รูปเป็นครูบาอาจารย์ พอใจคือกันกับเฮาเฮ็ดนา พระสงฆ์ส่ำว่าเป็นผู้เฮ็ดนา เป็นเนื้อนาบุญ พอใจสิบวช พอใจสิภาวนา บ่ได้ย้านว่าหนาวหรือร้อนเย็น เพราะพอใจสิเฮ็ด เพื่อจะกำจัดความทุกข์อันที่มีอยู่ในใจออกไป เพื่อสิบ่ให้ความทุกข์ใดๆ เกิดขึ้นในใจ เพราะคำคนยกย่อง เพราะคำคนติฉินนินทา เพราะถืกคนเว้าร้ายให้ร้าย มันพอใจ เพราะการปฏิบัติเมื่อเฮ็ดแล้ว มันเป็นเครื่องกั้น บ่ให้อารมณ์ทั้งหลายอยู่เหนือจิต ให้มีจิตอยู่เหนืออารมณ์ เหมือนกับฟองน้ำอยู่เหนือน้ำ บ่สุขบ่ทุกข์นำ เมื่อมีความพอใจสิเฮ็ด มันก็เฮ็ดได้ บ่ได้เลือก บ่ได้เลือกวันเวลายามฤดูใด แล้วก็บ่ได้เลือกว่าเช้าสวย บ่ได้ถ้าคนอื่น เกิดความพอใจ เฮ็ดไปเรื่อยๆ ผลผลิตก็มาก ผลผลิตก็คือบุญและบารมี บุญบารมี ความเสน่ห์ ความเมตตา ความฮักของมนุษย์และเทวดา หรือจะเป็นการมองเห็นผีสางนางไม้ บ่อยากเห็นมันก็เห็นถึงเวลา บ่อยากให้คนฮักก็ฮักถึงเวลา คันมันพร้อมโดยการกระทำ แต่พระสงฆ์เจ้าก็คือว่า ดูทำวัตรสวดมนต์นั่งภาวนา มื้อละชั่วโมง 24 ชั่วโมง แบ่งไปทำวัตรซะ ยามเช้ามื้อชั่วโมงหนึ่ง ยามแลงชั่วโมง เป็น 2 ชั่วโมง นั่งภาวนาซะจักชั่วโมงหนึ่ง สรุปแล้วว่าเฮ็ดคุณงามความดี 3 ชั่วโมง อีก 21 ชั่วโมงนั้น ปล่อยอยู่กับการกับงาน อยู่กับหมู่กับพวกคณะ เฮ็ดได้เพียงส่ำนี้เพิ่นก็ถือว่า เป็นบุคคลบ่ต่ำ บ่เป็นหมัน ถ้าเป็นพระ ส่ำพวกเฮาแม่ออก ฤดูนี้ฤดูเก็บเกี่ยว หนาวสั่นวอกๆ แต่ก่อนๆ มัดข้าว ตื่นตั้งแต่ตี 4 ครูบาตีฆ้องทำวัตร ไปมัดข้าว เพื่อให้มันทันน้ำหมอก มันมัดง่าย หนาวสั่นวอกๆ เก็บข้าวขึ้นเล้าขึ้นลาน ฟาดกลางคืนบ้าง ลางเทื่อข้าวขอบ มันเกี่ยวซ้า หาบกลางคืนเอา บ่แม่นเรื่องง่าย หาบต้านลมแล่นสมัยก่อน แต่เดี๋ยวนี้ก็ลุยตม ลงทุนลงแรง เอิ้นพี่เอิ้นน้อง เทื่อสิมาเป็นเม็ด ขาแหล่ขาดำด่างหมด หน้าแหล่หน้าดำด่างเบิด หนาวกะสู้ ฮ้อนกะสู้ แต่ก่อนๆ ยามดำนาฮ้อน ฮ้อนจนปลาตาย ปลาเข็งตัวน้อยๆ เท่าฝ่ามือฝ่าตีนตาย มันฮ้อนแฮงหลาย ดำนา ลางคนขาเป็นตุ่มเป็นตอเป็นฮ่างก้า หายามาใส่ ผู้แสผู้สาวขาแหล่ก็ตรวจ หย่ำยา หย่ำเปียกคำป้อมใส่ ผู้เฒ่าจืนน้ำมันบักพร้าวทากันน้ำ มือกะแหล่ดำ ลางคนเล็บสักดำตื่มเข้าไปอีก กะสู้บ่ยอม นั่นคือชาวนา หวังผลผลิตคือการทำนา สิได้ฮวงข้าว ก็บ่แม่นว่าดำลงไปได้โลด รอจักเดือน 2 เดือน 3 เดือนอย่างขี้หลาย สิได้ผลผลิต เฮ็ดไฮ่มันก็รอหลายเดือน เฮ็ดไฮ่ยางคุมื้อนี้แฮ่งรอเป็น 5-6 ปี ผู้ลางคนบ่ถึงก็ 3-4 ปีข่มขืนเอาเลย ก็ยังรอหลายปีกว่าข้าว บาดนี้ก็บ่แม่นว่ารอฮอดมื้อแล้วสิไปเก็บเอามาโลด ตื่นตั้งแต่ดึก ลางคนลงตัดแต่ตี 1 ตี 2 คันยางสวนใหญ่ๆ เทื่อสิเก็บยางแล้ว 3 โมง มาเฮ็ดมาหยังแล้ว เทื่อสิแล้วเที่ยงพอดี มีเวลาพักแค่หั้นไปหา ยามมื้อแลง หาอยู่หากิน หาอยากหากิน ยามมื้อแลงมาพักผ่อนแหน่เล็กน้อยนำหมู่พวกก็ลงแล้ว พวกนี้นอนน้อย แค่สิได้เป็นเงิน ก็พอใจ ตั้งแต่เฮ็ดเกือบตาย บ่ได้ใช้จ่อยเงิน ติดหนี้เขาเป็นตาสะ อยากมีรถขี่นำเขา มีความอยาก นั่นคือการทำ เพราะหยัง อาศัยความเพียร จั่งสำเร็จ อุปมาเว้าออกไปมันไกล เพื่อจะให้เฮาเห็น การเฮามาอยู่ในศาสนา เป็นแม่ออกมาจำศีลภาวนาสวดมนต์ก็ดี พระสงฆ์เจ้าบวชก็ดี มันบ่แม่นสิง่าย พระสงฆ์เจ้านี่บวชเข้ามาแล้วก็บ่แม่นสิดีโลด แม่ออกมาจำศีลก็บ่แม่นว่าสิดีโลด สมมาวัดคุมื้อก็บ่แม่นสิดีโลด มันต้องรอผลผลิต ต้องฟังเทศน์ฟังธรรม ภาวนาหลายๆ เติบ มีความเพียร มันจั่งสิค่อยเป็นไป อุปมาส่ำว่าเฮามาอยู่ในศาสนาอย่างนี้ ส่ำว่าไปเอาเบี้ยยางน้อยๆ มาปลูก ปลูกลงแล้วกับมื้ออื่นก็ไปเบิ่ง มื้อฮือก็ไปเบิ่ง ฝุ่นปุ๋ยหยอดอยู่เรื่อย ฉีดยา ฉีดอิหยังต่างๆ เอาหุ่นมัน เฮามาจำศีล กำลังเข้ามาสู่ในพระธรรมวินัยพุทธเจ้า ส่ำปีหนึ่ง 2 ปี เพิ่นเอิ้นว่าภิกษุใหม่ แม่ออกก็ใหม่ ส่ำกันกับเบี้ยน้อยๆ มันมาปลูก กำลังได้สามสัตว์ สี่สัตว์ ห้าสัตว์ ต้องมีความขยัน ทะนุถนอม เพราะหยัง ต้นไม้นั่นจั่งสิใหญ่ ต้นกล้าต้นยางจั่งสิใหญ่ อันนี้ศรัทธาจิตใจเฮาจั่งสิใหญ่ ต้นกล้าต้นไม้นั่นเฮาหว่านปุ๋ยลง ลางเทื่อก็มีแมงไม้มากัดใบกัดยอด ลางเทื่อก็หญ้านั่นมันลามเข้าไปดูด เอาฝุ่นเอาปุ๋ยไปกินให้จาก จำเป็นจะต้องฉีดยา จำเป็นต้องกำจัดสิ่งนั้นออก เพื่อสิให้มันเจริญเติบโต มันเซไป ผืนมันนวมเซไป เอาเชือกมาดึงไว้ให้มันซื่อ หม่องเฮาคือกัน มาในศาสนาอุปมาใส่เหมือนกับต้นไม้ เดี๋ยวนี้เป็นต้นน้อยๆ บ่อึดแมงไม้สิเจาะ ถ้าผู้ใดป้องกันปกป้องบ่ดี แมงไม้เจาะหู เจาะหูเจาะตา ทำให้มันซ้าลง หลัง ใบขาดใบกิด ยอดขาด เทื่อสิปลงยอดได้ใหม่ แมลงไม้ตัวนั้นหมายถึง บางครั้งอาจจะเป็นมีผู้ใดผู้หนึ่งเว้าให้ศรัทธาเฮาตก ศรัทธาเฮาเสื่อม บาดนี้ก็พวกหญ้ายุงคอยดูดฝุ่นที่หว่านลงไป ก็เหมือนกับมีคนบางคนที่อาจจะฮู้ธรรมอยู่บ่จริง คอยแทรกเข้าไปเว้าให้เฮาเพี้ยนได้ เพี้ยนไปจากธรรมอันที่เจ้าของข้อวัตรปฏิบัติ บ่มั่นใจในการข้อวัตรปฏิบัติที่เจ้าของเฮ็ดตาม เฮ็ดนำครูบาอาจารย์ เพี้ยนไปถึงขนาดบ่มั่นใจฮอดโตครูบาอาจารย์ เกิดความลังเล เกิดความสงสัย ถ้าบ่กำจัดความลังเลและสงสัยออกจากใจ มันก็บ่งอกงาม ใจเฮาก็บ่งอกงาม เทื่อสิใหญ่ขึ้นมาระดับหนึ่ง มันก็มีสิทธิ์สิโค่นได้ ยามฝนแฮงเกินไป ดินก็มันสมบูรณ์แฮงก็สิโค่น ต้องพยายามใช้เชือกดึงไว้ ลมมามันโค่น เห็นบ่ ลมคือลมปากของมนุษย์ทั้งหลายใหญ่ขึ้นมา มาดูๆ จักหน่อยลมปากเขาซิ่มใส่หู เดี๋ยวมันสิโค่นคือต้นยาง โค่นคือต้นไม้ โค่นเบิดฮาก ขาดเคิ่งก็มี มันหั้งสิมี ลม คือลมปากของมนุษย์ทั้งหลาย เพิ่นจึงว่า อิฏฐารมณ์ อนิฏฐารมณ์ อารมณ์ที่พอใจ อารมณ์ที่ไม่พอใจ บางเทื่อมีผู้ย้อง เขาย้องหลายมันก็ดังปึง ดังปึงคือกันกับต้นไม้มันสมบูรณ์โพด มันก็หนักใบมันสิโค่น ดึงไว้ คันมีผู้เว้าให้แหน่ อารมณ์บ่พอใจก็คือกันกับต้นไม้ ฝนบ่ลงมาง่าย ต้นยางมันก็เลย ต้นทอแขนก็ยังยืนตายกีดี อุปมาคือกันเฮา ธรรมะคือธรรมชาติ เฮาทั้งหลายมองไป ให้เห็นได้ธรรมชาติทุกอย่าง ชีวิตเฮาก็เช่นนั้น แต่จิตใจเฮาบ่หนักแน่น บ่เข้าถึงธรรมเมื่อใด เฮาก็ยังมีสิทธิ์สิล้มสิกัด ยังเพี้ยแมงไม้สิกัดขาดอยู่ เทื่อมันสิใหญ่หยั่งรากลงมั่นคง รากของต้นไม้คือศรัทธา คือความเชื่อ เชื่อในครูบาอาจารย์ เชื่อในพระพุทธ พระธรรม พระสงฆ์ เชื่อในการกระทำเจ้าของว่าดีแล้ว บ่หวั่นไหว มั่นใจ แต่บ่ได้หลง บ่หลงเจ้าของ แต่เชื่อมั่นใจ ก็เหมือนกับศรัทธาคือฮากไม้หยั่งลง ฝนสิลงขนาดใด ลมสิพัด มันก็บ่โค่นบ่หงอย จิตใจเฮาคือกัน เมื่อศรัทธาหยั่งลงได้ จิตใจหนักแน่น เฮาก็สิบ่โค่นบ่หงอย บ่เซบ่ล้ม เพราะเฮาได้ฟังดูพิจารณาให้ถ้วนถี่ เข้าถึงสัจธรรมคือความจริง เพราะฉะนั้นการฟังมันมีประโยชน์มากที่สุด สำหรับผู้เข้าวัดเข้าวา เป็นพระสงฆ์องค์เณร เป็นญาติโยมก็ตาม ถ้าผู้ใดฟังดูๆ ก็สิฮู้ทางหนีทีไล่ทางออก ฮู้จักโลก ฮู้จักพลิกแพลง เข้ากับโลก อันเฮาอยู่ คันฟังดูๆ แล้วเข้าใจ สามารถปรับสภาพเจ้าของให้เข้าได้ตามภาวะ เหมือนกับฤดูหนาวมาก็ฮู้จักวิธีปรับเจ้าของรักษา หาผ้าอันอุ่นมาใส่ ซบมือ ซบตีน ซบหัว ซบใส่ ฤดูร้อนก็ใส่ผ้าบางลง อยู่ในที่โล่งๆ มันก็บ่เกิดความอบอ้าวเกินไป ความฉลาดของมนุษย์ พอได้เกิดมาดน ฮู้วิธีแก้ ฉันใดก็ฉันนั้น การจะอยู่ในศาสนาเป็นพระ พระพุทธเจ้าเพิ่นว่า 5 ปีลงมาเอิ้นว่าภิกษุนวกะ 5 ปีลงมาจะต้องอยู่นำครูบาอาจารย์ เหมือนกับเด็กน้อย เพิ่นเอิ้นว่าทารก กำลังเกิดขึ้นมาอยู่ในแบเบาะนำพ่อนำแม่ 5 ปีลงมานี่จะต้องอยู่กับครูบาอาจารย์ คอยบอก คอยกล่าว คอยเตือน ข้อผิดข้อถูก เพราะบ่มีผู้ใดเกิดขึ้นมาฮู้เองได้โลด ฮู้ได้แต่แนวบางแนว บ่ต้องมีผู้สอน ฮู้จักปานหยัง แนวบางแนวบ่ฮู้จัก แนวดีบ่ค่อยฮู้จัก ฮู้แต่แนวชั่ว บาดนี้ 5 ปีไปหา 10 ปีเป็นพระ เพิ่นเอิ้นว่ามัชฌิมะภิกษุ มัชฌิมะนี่ก็ยังจะต้องอยู่ในการดูแล แต่สามารถไปได้ แต่ว่าก็ต้องอยู่ในการดูแลของพระสงฆ์ครูบาอาจารย์ เลยไปฮอด 10 ปีเพิ่นเอิ้นว่าเถระ เถระภูมิ เอิ้นว่าภูมิของชั้นของบุคคลผู้ฮู้แล้ว เถระคือผู้มั่นคง คำว่าเถระคือผู้มั่นคง คันแม่นต้นไม้ก็ ฮากมันหยั่งลงลึก จั่งใดก็บ่โค่น ว่าซั่น บ่ตาย มันมั่นคง มันบ่ตาย 10 ปี 20 ปีเป็นมหาเถระ เป็นผู้มั่นคงอย่างยิ่งใหญ่ นี่เว้าถึงพระ บาดนี้อุปนิสัยจั่งสิเปลี่ยนได้ 5 ปีลงมาจะต้องมีการขูดเกลา ครูบาอาจารย์สอนบอก ขัดใจเจ้าของอยู่ตลอด 10 ปีขึ้นไปจั่งสินิสัยเปลี่ยน เปลี่ยนใหม่ ผู้ภาวนาบ่เซาก็เปลี่ยนเร็ว ผู้ภาวนาขี้คร้านแหน่ก็ไปฮอดพุ้นก็เริ่มสิฮู้ทิศทาง เริ่มฮู้ทิศทาง ถ้าผู้ภาวนาอยู่ตลอด ไปฮอดหั้นก็เปลี่ยนนิสัยหน้ามือเป็นหลังมือ จากคนบ่มีเหตุผลสิเป็นคนมีเหตุผล จากเป็นคนจะฮ้าย บ่ดุดัน ก็สิเป็นคนฮู้ฟัง หูไวหู เฮาคือกันแม่ออก ถ้าดูภาวนา ฟังเทศน์อยู่ บ่เกิน 10 ปีก็สิมั่นคง เว้าให้หมู่ฟังได้ ถ้ามาวัดจำศีล ถ้าแต่สวดมนต์ซื่อๆ บ่อยากภาวนา มันก็ช้าไปอีก บ่อยากฟังเทศน์ก็ช้าไปอีก หรือฟังเทศน์บ่เข้าใจก็ยังอยู่ไกล เอิ้นว่ายังอยู่ไกลอยู่ ฟังเทศน์นี่ ผู้ใดฟังเทศน์บ่เข้าใจนี่ถือว่ายังไกล เพราะว่าธรรมคำสอนพระพุทธเจ้าเป็นอันดับหนึ่งในการส่งให้ไปสู่ทาง คันเมื่อใดพอใจในธรรม เมื่อนั้นก็มองเห็นธรรม เพราะว่าบุคคลใดเห็นธรรม บุคคลนั้นเห็นเรา บุคคลใดเห็นเรา บุคคลนั้นเห็นธรรม ธรรมนั้นมันจะต้องเริ่มจากการฟังเข้าใจ ปฏิบัติก็ถูกต้อง มันจั่งสิเห็นธรรม ไป ไปฮอด 10 ปี นิสัยก็สิเปลี่ยนใหม่ เข้าใจในหลักในธรรม มั่นใจ คันแม่นแม่ออกก็ดี แม่นพระก็ตาม แต่มันบ่แม่นว่าสิบวชเข้ามา บ่แม่นว่าสิมาจำศีลเล็กน้อย มันสิเป็น ให้คิดว่าแต่ปลูกยางก็ยัง 5 ปี 6 ปี จำศีลภาวนามันหลายกว่านั้น บาดปลูกยางเฮาไปคู่มื้อ คู่มื้อ ไปค้ำต้นมันคู่มื้อ มาภาวนานี่บ่ได้มา มาจำศีลบ่ได้มาคู่มื้อ 7 มื้อเทื่อหนึ่งก็เทิงยาก ฝืนเอาจนว่าจั่งมาได้พุ้นนะ คือบางทีเทื่อมันสิถืกหลอมได้ เทื่อมันสิถืกหลอมได้ มันบ่ธรรมดา ตัดยางตื่นแต่เดิกลุกแต่เช้า มาจำศีลภาวนา ถ้าเฮาดูส่ำเฮา ผู้ใดเคยตัดยางมาก่อน ถ้าดูส่ำเจ้าของเคยตัดยางตื่นแต่เดิก มันก็สิได้ผลผลิตเร็วคือกัน แต่ว่าส่วนมาก ถ้ามาจำศีลภาวนาบวชมา มันก็ได้ความคิดใหม่ มันหนาวโพด มันเดิกโพด มันฮ้อนเกินไป คันมีหมู่จั่งเฮ็ด บ่มีหมู่ข้อยบ่เฮ็ด ถ้าผู้นั้น ถ้าผู้นี้ มันมีเลสในของมัน มันเกิดปัญญา มีเลสมีใน แต่ว่าความสำเร็จมันก็ช้า คำว่าสำเร็จคือหยัง จิตใจเจ้าของนั่นสิมั่นคงสำเร็จ สิฮู้หลัก สิบ่ให้เขาจูงดังได้ เป็นพระก็บ่ให้เขาจูงดังได้ เป็นแม่ออกก็บ่ให้เขาจูงดังได้ มีผู้เว้าอยู่ เฮามั่นใจในการกระทำ มีเหตุมีผล บ่กระเสือกกระสน บ่กระตือรือร้นเกินไป แต่คนเฒ่าเข้าถึงธรรม มันสิแก้ปัญหาด้วยเหตุผล บ่ได้แก้ปัญหาด้วยน้ำตา นั่นเพิ่นว่าผู้หนักแน่น ผู้มั่นคง เป็นพระสงฆ์เจ้า บวชเข้ามากัน 10 พรรษา มีปัญหาก็แก้ด้วยเหตุผล ถ้าเป็นนวากาอยู่ นิสัยของโยมมี ถ้ามีปัญหามาแก้ด้วยกำลัง แก้ด้วยกำลัง เพราะมีปัญหา เพราะใจบ่ทันได้เปลี่ยน เพราะฉะนั้นพระสงฆ์เจ้าก็เกิดจากแม่ออก มาเกิดจากลูกแม่ออก ออกจากท้องมา พ่อแม่สอนส่ำใด จิตใจอยู่นำแม่จั่งใด มาบวชเทื่อสิมาเป็นลูกพระพุทธเจ้า เทื่อสิมาเปลี่ยนใจเป็นลูกพระพุทธเจ้าได้ ใช้เวลา พ่อแม่ก็พ่อ อยู่นำพ่อนำแม่ แม่สอนมา พ่อสอนมา อยู่นำพ่อนำแม่นั่น ตั้งเป็น 20 ปี 30 ปีบางคน บาดนี้โกนหัวมาเป็นลูกพระพุทธเจ้า ปีหนึ่ง 2 ปีสิให้เปลี่ยนโลด มันก็เปลี่ยนบ่ได้ มันก็ต้องใช้เวลาเป็น 10 ปี 20 ปี จั่งสิเกิดความรู้สึก อยากเฮ็ดนำพ่อคือพระพุทธเจ้า เฮาคือกันเดี๋ยวนี้ แม่ออกคือกันเดี๋ยวนี้ จำศีลภาวนาก็ยังบ่ทันได้มีความรู้สึก ยังความรู้สึกนั้นมันบ่ทันมี เมื่อบ่ทันมี มันก็บ่ทันได้เกิดความฮัก ฮักอยู่ฮักแต่โตพระ หม่อมนี่ลาวดุเลยฮัก ผู้นี้ลาวเว้าม่วนก็เลยฮัก ผู้นี้ลาวให้โชคให้ลาภแหน่ก็เลยฮัก ตัวนั้นมันบ่มั่นคง จักมื้อหนึ่งมันก็เสื่อมสลาย จักมื้อหนึ่งเพิ่นอาจสิจากเฮาหนีไป เฮาก็เลยเขิน ธรรมะนี่ เฮาฝึกไว้ พระเฮ็ดอยู่เดี๋ยวนี้ แม่ออกเฮ็ดอยู่ เอาไว้แต่ใช้ยามสิตาย แล้วก็ยามตายไป ยามใกล้สิตาย คันผู้มีศีลมีธรรมมันหนักแน่น บ่เพ้อป่วงบ้าโม บ่หมั่น บ่หลงสติเมื่อจะตาย ตายไปแล้วก็บ่ตกต่ำ มันไปที่สูง เพราะฮู้ว่าเจ้าของสิไป อุปมาส่ำกันกับคนท่องโลก เห็นเบิดคู่หม่อง ฮู้ว่าบ้านนั้นเมืองนั้นมีปูมีปลา มีไฮ่มีนา ท่งนา ท่งกว้าง อาหารการกินบ่อึดบ่อยาก ถึงเวลาก็อยากย้ายบ้านไปอยู่ แต่คนบ่เคยท่องโลกได้ยินแต่เขาว่า แม่นบ่ ไปนา หม่องนั้นปลาก็โตใหญ่ ไฮ่นาก็หลาย ยังกว้าง ไปนา แม่นบ่ มีนาเจ้าของน้อยๆ อยู่ โขกหินแห่ สิถิ่มก็เสียดายบาด ถ้าสิไปนำเขาก็ย้านมันบ่แม่น เพราะบ่เคยไปเห็น ก็เลยไปบ่ได้ ก็เลยลังเล อุปมาคือกันกับคนเฮานี่ล่ะ คันเว้าถึงว่า คุณงามความดีที่เฮ็ดไว้เฮา บ่ต้องรอว่าชาติหน้าดอก รอปีหน้าปีฮือไปนี่ส่ำปลูกยาง เอาส่ำปลูกยาง เอา 10 ปีส่ำปลูกยาง มันสิบ่คือเก่า ถ้าเป็นพระสงฆ์เจ้าบวช 2-3 ปีมอม บวช 3-4 ปีขึ้นมาบ่มีผู้ถาม บวช 5-6 ปีขึ้นไป เป็นจั่งหนึ่ง บวช 10 ปีขึ้นไปเป็นอาจารย์ 20 ปีผัดว่าญาทาน พ่อทาน บางทีความเปลี่ยนแปลง ความเคารพเกิดขึ้น พี่น้องบวช 2-3 ปีมอม บ่มีผู้อยากถามเว้าเล่น คันหลายปีไปกราบพี่น้องก็ดี บ่ได้บังคับ มันเป็นเอง แม่ออกคือกัน คันเฮาเข้าวัดดูๆ เดี๋ยวนี้ยังจับต้นชนปลายบ่ถืก เขายังลูบดังอยู่จนดังแป จูงดังได้อยู่ เพราะมันบ่ทันมั่นใจ มันยังปาเสือกปาเข่าบ่ทันได้ คันเฮาหนักแน่นมั่นคงไปเอาหั้น ปาเสือกปาเข่าได้มันสบาย เฮาสิเป็นหัวหน้าเขา ที่พึ่งเขา สิเฮ็ดได้ตัวนั้นก็หนึ่ง คนเฮาสิมีปัญญา แต่เกิดโดยการสุตตะ โดยการสนทนา ถามในสิ่งที่เคลือบแคลงและสงสัย ปรึกษา หารือ ฟัง น้อมมาใส่เจ้าของ คนนั้นสิเข้มแข็ง ยอมละถิ่มความฉลาด หัดเป็นคนโง่ เพื่อสิฟังคนอื่นเอาปัญญา ถ้าผู้ใดเข้าใจว่าเจ้าของมีปัญญาฮู้ละ คนนั้นก็เป็นคนโง่อยู่ล้ำไป พระพุทธเจ้าเพิ่นเปรียบกับซากสุนัขจิ้งจอก ถ้าคนคิดว่าเจ้าของโง่อยู่ตลอด คนนั้นสิพยายามกระตือรือร้น พยายามพัฒนาเจ้าของ เพราะคิดว่าเจ้าของโง่ บ่ฉลาด แต่คนคิดว่าเจ้าของฉลาด คนนั้นสิเป็นผู้ประมาท คนใดมองคนอื่นต่ำกว่าเจ้าของ บ่เก่งเท่าเจ้าของ คนนั้นก็สิเป็นผู้ประมาท บัดยามถึงภาวะคับขันเข้ามาจริงๆ จั่งสิฮู้แท้เท็จ ผู้มีจิตใจหนักแน่น คนมีศีลมีธรรม คนฝึกปฏิบัติธรรม กับคนบ่ได้ปฏิบัติต่างกันโดยสิ้นเชิง พุ้น ไปเจอ ไปวัดกันที่มีปัญหา การนั่งสมาธิภาวนามาจำศีลเพื่อหยัง เพื่อสิไปรองรับใจเจ้าของให้หนักแน่น เมื่อมีปัญหา เมื่อมีปัญหามา ลูกตายเสีย ผัวเมียตายจาก พลัดพรากกันไป ก็ทำใจได้ ทำใจได้ หักใจได้ เมื่อมีปัญหาอย่างใดอย่างหนึ่งก็ฮู้จักแก้วิธี นั่นนะ พอจิตใจมันฉลาด หนักแน่นแล้วก็ฉลาด ฮู้เท่าทันคน เมื่ออยู่ในโลกนี้มันก็บ่มีความทุกข์ ความทุกข์ในใจจะบ่ตั้งอยู่ได้นาน เกิดขึ้นแก้ปัญหาดับ เกิดขึ้นดับ ปัญหาทั้งหลายทั้งปวงมีเกิดขึ้น มันมีวิธีแก้ทางออก เหมือนกับน้ำที่กักขังได้นาน มันก็ต้องมีที่ระบาย คันบ่ระบายมันล้น มันเต็ม มันก็หนัก นั่นคือว่าคนบ่ฉลาด ผู้ฉลาดเฮ็ดนา บัดยามน้ำมาหลายๆ ก็ฮู้วิธีกวยน้ำออกจากนา บ่ให้มันท่วมข้าวตาย บ่ให้มันคันแทใหญ่ขาด ผู้ฮู้จักเฮ็ดนาในที่ดอนที่ลุ่ม ฉันใดก็ฉันนั้น คนปฏิบัติธรรม ถ้าฉลาดในใจเจ้าของ เฮาสามารถพัฒนาเจ้าของ ปรับสภาพได้ทุกสถานการณ์ แล้วก็บ่หวั่นไหวในเหตุการณ์ บ่วิตกกังวลจนเกินไป เพราะมันมีทางแก้ไขออก เป็นผู้หนักแน่น บ่เป็นคนหูเบา บ่เป็นคนปากง่าย ถ้าหูเบาปากสิเร็ว หูเบาก็คือการเชื่อคนง่าย ปากไว อดบ่ได้ ก็คือว่ามันบ่มีธรรม ผู้มีธรรมมันต้องหูหนัก ปากช้าจักหน่อย มันจั่งสิฮู้เหตุผล บ่จำเป็นจะต้องแก้ตัวก่อน ฟังซะก่อน บ่เป็นกระต่ายตื่นตูม บ่คือโบราณ คือคำโบราณว่ากินฝุ่นฮ้อนท้องเจ้าของ บ่ทันตื่นตัว เขาเว้าฟังซะก่อน ฟังหาเหตุผลดีๆ พิจารณาซะก่อน จั่งแก้ไข ถ้าซั่นเป็นกินฝุ่นฮ้อนท้อง คือได้ยินเขาเว้าขึ้น ย้านแต่เขาว่าเจ้าของฟ้าวเว้าไปแล้ว เลยบ่ฮู้จบเหตุผล เอาไปมาก็เลยเอิ้นว่าเป็นคนระแวงเกิดขึ้น ผู้ปฏิบัติธรรมนี่ เพื่อสิไปกำจัดสิ่งนั้น เฮ็ดอยู่เดี๋ยวนี้ พาเฮ็ดอยู่ ก็เพื่อจะไปรองรับสิ่งนี้ ให้เฮาหนักแน่นมั่นคง เพราะยามเฒ่าก็มีแต่เฮาเฒ่า ยามไข้ก็เฮาไข้ผู้เดียว ป่วยผู้เดียว พี่น้องไปยามบ่ได้แบ่งเจ็บแบ่งป่วยนำจักคน มีแต่ไปยืนเบิ่ง คนลางคนก็ไปยืนเว้าซ้ำ ให้ร้ายตื่ม แทนที่สิไปให้กำลังใจ ไปเว้าให้มันเสียดแทงใจตื่มยามป่วยไข้ พวกหนึ่งก็เตรียมสิไปมาเล่นไฮโลแล้ว ยังดีเตรียมงัวสิฆ่าสู่กันกิน ถ้าผัวหนุ่มเมียสาว ผัวเมียบางคนก็เตรียมสิเอาผัวใหม่แล้ว เหลียวเบิ่งแล้วเป็นตาบ่ไหว ทำท่าไห้นำบ่พอสามมื้อดอก เขาย้านผี ย้านกลับเมือหาเขา เขาเผาเมียใหม่ เผาผัวใหม่ ย้านผี เขาบ่ได้ว่าฮักเด้ บ่ได้ว่าอยากเห็นเด้ แต่เฮานี่เจ็บไข้ก็สิเจ็บผู้เดียว บัดยามตายก็ตายผู้เดียว เขาบ่ได้ตายนำ จั่งว่าพี่น้องทั้งหลายอยู่นำกันนี่ก็เพียงแต่ว่า พระพุทธเจ้าเอิ้นว่าญาติธรรม เฮาทั้งหลายนี่เอิ้นว่าญาติธรรม มีบุญเอิ้นว่าบุพเพกตปุญญาตา จั่งได้มาพ้อกัน ได้มาสร้างบารมี บุญกุศลเฮ็ดหลายเอิ้นว่าบารมี บุญบารมีร่วมกัน ถามว่าเฮ็ดให้ไผ บ่ได้เฮ็ดให้ไผ เฮ็ดไว้ในโลก เฮ็ดไว้ให้ลูกให้หลานได้พึ่งพาอาศัย เฮ็ดให้เจ้าของได้อยู่ชั่วคราว บ่เกิดมาถิ่มซื่อๆ เป็นพระบวชมาก็บ่ได้ถิ่มซื่อๆ ได้เฮ็ดนำเพิ่น ได้สร้างศาลานำเพิ่น ได้เฮ็ดโบสถ์นำเพิ่น ได้เฮ็ดกุฏินำเพิ่น ได้เฮ็ดห้องน้ำนำเพิ่น เฮ็ดโรงครัวนำเพิ่น มันก็เบิดเท่านั้นพระ ได้เฮ็ดนำเพิ่น บุญหลาย จั่งได้มาเฮ็ด ถ้าบุญบ่หลาย บวชเป็นพระก็บ่ได้เฮ็ด ถ้าแต่รับแม่ออก นิมนต์สวดงานศพ งานคนตาย งานเบิกบ้าน งานสะเดาะเคราะห์ต่อชะตา บ่ได้เฮ็ดได้บุญ เลยถิ่มไปซื่อๆ แม่ออกคือกัน มีบุญหลาย จั่งได้เฮ็ด บุญบ่หลายลางเทื่อเกิดขึ้นมาเพิ่นเฮ็ดแล้ว โบสถ์เพิ่นก็เฮ็ดแล้ว ศาลาเพิ่นก็เฮ็ดแล้ว โรงครัวก็เฮ็ดแล้ว ห้องน้ำเฮ็ดแล้ว มาถืกยุคบ่ได้เฮ็ด เฮาก็ไปนั่งของเพิ่นจนเก่า ตายถิ่มไปซื่อๆ บ่ได้เฮ็ด ฝากฮอยมือฮอยตีนไว้เลย มีเงินอยู่เต็มกระสอบป่านก็บ่ได้เฮ็ด เพราะว่าบ่มีผู้พาเฮ็ด พิ่นเฮ็ดแล้วเบิดละโบสถ์ก็ดี อันนี้เฮามีบุญเติบ ได้เฮ็ด โบสถ์ก็ได้เฮ็ดนำเพิ่น ศาลาก็ได้เฮ็ดนำเพิ่น ห้องน้ำก็ได้เฮ็ด โรงครัวก็ได้เฮ็ด สร้างพระพุทธรูปก็ได้เฮ็ดนำเพิ่น สร้างสิ่งที่ประเสริฐให้คนกราบ รูปพระพุทธเจ้าไปปงหม่องใด องค์เท่าฝ่ามือก็คนกราบ องค์บ่ใหญ่คนกราบ เจ้าฟ้าราชากษัตริย์ พระมหากษัตริย์แผ่นดินก็กราบ มันสิได้เฮ็ดแนวให้คนกราบ เฮ็ดแนวให้คนกราบ เฮ็ดแนวให้คนเซาห่มอยู่เย็น เฮ็ดแนวให้คนอิ่มท้อง เฮ็ดสร้างโรงครัว เฮ็ดแนวให้คนระบายความทุกข์ กินเข้าไปแล้วมันเกิดความทุกข์ไปหนักไปเบาถ่ายออก ตัวนั้นได้บุญหลาย เพิ่นว่า แต่งตัวงามๆ ขี่รถตู้สองชั้นสามชั้น ลางเทื่อรถทัวร์ แต่งตัวทาลิปสติกทาแป้ง แต่งตัวงาม ฉีดน้ำหอมห่วยๆ ลงรถปุ๊บปั๊บ เฮ็ดหยัง แล่นเข้าห้องน้ำ ความงามเสียไปเบิดเด้ กลับไปห้องน้ำมาทาใหม่ ตั๋วกันใหม่อีก ลูบหน้าทาแป้งใหม่ ออกมาตั๋วใหม่ ผู้ขี้ร้ายก็แล่นเข้าคือกัน งามก็แล่นเข้าคือกัน มันทุกข์ ผู้ชายยังไคส่ำหนึ่ง เป็นแม่ญิงทุกข์ ทุกข์จั่งใด เว้าปานเจ้าของเกิดเป็นแม่ญิง บัดยามใส่ผ้ายีนส์ตัวนี้ละงามๆ ใส่ผ้ารัดรูปอยากโชว์หุ่นนำเขา เดินทางไกลๆ บัดยามปวดหนักปวดเบาบาดนี้ เฮ็ดจั่งใดล่ะ ห้องน้ำบ่มี สิไปแก้ผ้ายีนส์ ไปเยี่ยวหม่องใดก็ยาก อด หน้าแลหน้าก่ำ ลางคนแม่ญิง อดหน้าแลหน้าก่ำ ต่อมาก็เลยทำให้เป็นโรคเจ็บท้องน้อย เพราะเหตุผลมันมา ผู้ชายมันง่ายโตนจุด ไปยืนหม่องใดก็ได้แล้ว อวยหลังใส่หมู่ก็แล้ว แม่ญิงมันบ่แล้ว ความลำบากของผู้หญิง ใส่ชุดงามๆ ว่าสิสบายก็บ่สบาย สบายอยู่ตั้งแต่ยามมันปกติ ยามมันปกติมามัน โอ้ย จะว่าในที่ซุกหม่องรถเรือไปมาเขาสิเฮ็ดห้องน้ำไว้หลาย เพราะการสร้างห้องน้ำนี่สำคัญ ผู้มีบุญเฮาได้เฮ็ด ถือว่าเฮาได้เฮ็ดสิ่งหม่องระบายทุกข์ อาตมายังคิดเลยไป ถ้ามีบุญวาสนา มีเงินมีคำ ยังคิดอยากไปเฮ็ดถวายพระทานเพลวัดบ้าน ไปยามใดก็ยังเห็นห้องน้ำเพิ่น รู้สึกว่าคนมาคือสิลำบาก แม้แต่ครูบาอาจารย์มาคือสิยาก โรงครัวอยู่หั่น แม่ออกก็เข้าหั่น พระก็ไปเข้าหั่น จักไผเป็นไผ ถ้าบ่ระวัง ผู้บ่ระวังย่างไปแฮงๆ ไปดึงแฮงก็เลยสิเกิดความลำบาก ผู้อยู่ทางในทางนอก คันมีบุญก็ยังคิดว่าเฮ็ดถวายเพิ่น สิ่งนั้นมันสำคัญ สำคัญเติบ หม่องระบาย ระบายความทุกข์อันเกิดขึ้นในร่างกาย นี่คือว่าประโยชน์ในปัจจุบัน แล้วก็ประโยชน์ต่อไปแก่คนทั้งหลาย การกระทำของเฮาเพื่อสิกระทำให้เจ้าของนี่พอใจ อิ่มใจ เมื่อคิดเห็นสิ่งที่เจ้าของเฮ็ด เฮาให้เกิดความพอใจ อิ่มใจ บ่จำเป็นจะต้องให้คนอื่นฮู้ บ่จำเป็นจะต้องให้คนอื่นสรรเสริญยกย่อง เขายกย่องได้ เขาก็นินทาได้ ลางเทื่อผู้ยกย่องบ่ฮู้ฮอดเฮาซ้ำ เว้าไปซื่อๆ ลางเทื่อผู้นินทาบ่ฮู้ฮอดเฮา ได้ยินเขาว่าเว้านำเขาซื่อๆ แต่คันเฮาเฮ็ดสิ่งใดพอใจเฮ็ด เฮาคิดขึ้นมาเฮามีความสุขใจ บุญก็สิเกิดนำเฮาอยู่ตลอด บ่ฮู้ก็ตามคนอื่น แต่เฮาฮู้ ซั่นนะ นั่นล่ะเพิ่นจึงว่า ผู้คนสะสมบุญบารมีไว้หลาย แม่นตายไปมันก็จำได้ คิดขึ้นมายามใดมันก็เกิดเป็นบุญขึ้นยามนั้น มีโอกาสได้เฮ็ดจึงว่าลงมือทำ การกระทำด้วยกำลังทรัพย์ คือเงิน การกระทำด้วยกำลังกาย ด้วยมือสองข้าง ซ่อยเหลือ ก็ถือว่าเฮาเฮ็ด มันได้มีโอกาสได้เฮ็ด เฮาเฮ็ดได้ ถือว่าเป็นบุญอันประเสริฐ เอิ้นว่าเอาบุญต่อบุญ เอาบุญต่อบุญ เอานกเขาไปต่อนกเขา เกิดขึ้นมามีบุญแล้ว ได้มาจำศีลภาวนา พ่อแม่พาเฮ็ดพาทำ มีบุญแล้วพ่อแม่ให้บวช มีบุญแล้วครูบาอาจารย์รับรองอยากบวช หลายๆ คนอยากบวช แต่บ่มีโอกาสได้บวช หลายคนว่าสิบวช พ่อกับแม่บ่ให้บวช หลายคนว่าสิบวช ไปหาอุปัชฌาย์อาจารย์ เพิ่นบ่ให้บวช เพราะหยัง ตาบอด แข้งบ่คา ขาบ่เจิง บ้าใบ้ คนใบ้ เพิ่นก็บ่ให้บวช อุปัชฌาย์บ่ให้บวช พ่อแม่อยากบวช พวกนั้นอาภัพ คนสมบูรณ์เติบเพิ่นจั่งให้บวช หลายคนอยากมาวัดจำศีลภาวนา แต่เฮ็ดบ่ได้ ถ้ามาแล้วผัวก็เคียดให้ เมียก็เว้าให้ หลายคนอยากมาทำวัตรสวดมนต์แค่ยามมื้อแลง ผัวบ่อนุญาตมาบ่ได้ เมียบ่อนุญาตมาบ่ได้ มันบ่แม่นเรื่องง่ายเด้ ทุกสิ่งอย่างเฮ็ดโดยสิ่งที่เฮ็ดได้ยาก มันก็เลยเป็นบุญ สิ่งใดได้ง่ายๆ เฮ็ดง่ายๆ มันบ่เกิดบุญ เกิดบ่หลาย มันต้องเฮ็ดด้วยความยากลำบาก ส่ำกันกับเฮาหาเงิน ไปเก็บเงินเหี่ยได้เนาะ ก็ซื้อเหล้าสู่หมู่กินเบิด ถืกเลขปุ๊บปั๊บ เดี๋ยวนี้ก็ซื้อเหล้าซื้อเบียร์สู่หมู่กิน บ่เสียดายพอเม็ด ลองเงินหายากๆ เบิ่ง มันสิเสียดาย เฮ็ดใช้ระวังขนาด เพราะว่าจักสิไปหาไส คันเบิด 100 นี่สิไปหาไสน้อ มันเป็นจั่งซั้น มันบ่แม่นเรื่องง่าย ขอเฮาทั้งหลายจึงว่ามีโอกาสได้เฮ็ด อย่าสิประมาท วันคืนล่วงไป อย่าสิมัวหลงใหล ในความเป็นอยู่ อย่าสิเอาละ ส่ำนี้ละ อย่าสิว่า เฮายังสิต้องเฮ็ดอีก สะสมบารมีไว้หลายๆ อย่างน้อยๆ ถ้าแม่นว่ากลับมาก็จะกลับมาด้วยสิ่งที่ประเสริฐ ถ้าอยากมีทรัพย์จงฝังทรัพย์ไว้หลายๆ ฝากธนาคารบุญ คือลางคนว่ามากราบพระมามับ ไปกราบหลวงปู่ อยากร่ำอยากรวย ถืกหวยรวยเบอร์ ขอแค่นั้น บ่ฮู้ว่าคนนั้นเคยได้ฝังทรัพย์ไปหลายปานใด เคยให้ทานพอล้านอยู่บ่ จั่งอยากได้เงินล้าน ลางคนบ่เคยให้ มาจังหันดีอยู่ แต่ว่าบ่เคยให้ พระบางองค์ก็บ่เคยให้ บ่เคยฮอดเฮ็ดบุญเด้ พระบางองค์ พ่อแม่ตายบ่เคยซักอนิจจาหาพ่อแม่จักเทื่อก็มี พระ บอกแต่เอื้อยน้องเฮ็ด เจ้าของบ่ฮู้เฮ็ด ก็เลยบ่มีบุญ รับแต่บุญนำเขา ต่อไปเบิดคือกัน มีได้ว่าในครั้งก่อนๆ ภิกษุบางรูปนี่ บวชเข้ามาเป็นผู้อาภัพ มีบุญได้บวช เพราะได้เคยบวชไว้ บวชเข้ามาแล้วเป็นผู้อาภัพจั่งใด ไปบิณฑบาตนำหมู่ ย่างทีหลังหมู่ บัดยามแม่ออกเขาใส่บาตร ใส่ไป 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 ไปฮอดเพิ่น เพิ่นเบิดพอดีข้าว มันหลายองค์ ไปฮอดผู้หน้าว่าสิได้ เขาใส่กล้วย ใส่ไป ใส่ไป ฮอดเพิ่น เพิ่นเบิดพอดีอีก ไปเฮียนใหม่ ใส่ไปฮอดเพิ่นก็เบิดอีก ห่วย กลับมาฮอดบาตรเปล่า คือบ่ได้ สะร้อยว่าย่างสุดท้ายเขาเลยบ่ใส่ เขาอำเขามันเบิด อาจารย์ก็เลยเอาจั่งซี้ ให้คนไปย่าง ลองย่างทางหน้าเบิ่ง ย่างทางหน้า เปลี่ยนกันย่าง บ่ถือทิฏฐิมานะ มันบิณฑบาตบ่ได้อาหารพอฉัน บัดย่างทางหน้าแม่ออกก็ว่า โอ้ย มื้อวานใส่บาตร เฮาใส่ตาหน้าไป หลวงพี่ผู้สุดท้ายเพิ่นบ่ได้ฉัน บ่ทัน แม่ออกก็ฉลาดขึ้นเนาะ สังเกต โอ้ย เสียดายเด้ ขนาดเขาเบิดแล้ว ว่าแต่แม่นบ่หลายองค์ปานนี้ เพิ่นว่านะ ได้ความใหม่ มื้ออื่นมาก็ใส่ทางหลัง ใส่ทางหลังมาทางหน้าบัด เพิ่นไปอยู่ทางหน้าหมู่ เขาพัดบ่ใส่ ใส่ทางหลังมา มาฮอดทางหน้า ผู้สุดท้ายเบิดอีกคือเก่า เจ้าของพัดมาอยู่ทางหน้า ไปเฮียนนั่นก็คิดว่าบ่ได้ ต่อมาก็เลยว่า อาจารย์เลยว่า เอาจั่งซี้คุณ ถ้าร้อยว่าแม่ออกคิดว่าอาหารมันบ่พอ ผู้อยู่ทีหลัง เพิ่นก็เลยบ่ได้ใส่ให้ ใส่แต่จากหลังมา ย่างหม่องกลาง ย่างกลาง บ่ต้องใส่ทางหน้า บ่ต้องอยู่หน้าอยู่หลัง อยู่ตรงกลาง เมื่ออยู่ตรงกลาง บาดญาติโยมก็เลยว่าใส่บาตรบ่พอ บ่คิดว่าอาจารย์สิน้อยสิหลาย แต่ละมื้อบ่คือกัน จับกลุ่มรวมกันใส่บาตรหลายๆ คน ผู้นั้นว่า เจ้าใส่ทางหน้ามาเด้อ ข้อยสิใส่ทางหลังไป มันจั่งสิพอกัน ผู้นี้ก็ใส่แต่ต้นแถวไป ผู้นั้นก็ใส่ตั้งแต่ปลายแถวมา เพิ่นอยู่กลางพอดี มาฮอดหม่องกลางหมดพอดี บ่ได้กินอีกข้าว ในครั้งพุทธกาลมี เว้านี่บ่แม่นเว้าเอาเลย ในครั้งพุทธกาล อาภัพ ก็มีตั้งแต่อาจารย์แบ่งให้กินเอา จั่งซี้นะ ในอินเดียมันหาข้าวมันอึด บ่มีคนใส่บาตร มันคุมเฮาใส่บาตรส่ำนี้ก็ถือว่ากิดีเติบ ประเทศอินเดียบ่เป็นจั่งซี้ ปั้นหนึ่งสองปั้นพอแต่อิ่ม ให้คิดส่ำนั้น แต่ว่าพระคู่มื้อนี้เพิ่นบ่ได้อ่านพุทธเจ้า เห็นแม่ออกมาวัดหน่อยแน่ ใส่จั่งหั้น นี่เพิ่นก็บ่พอใจ คันผู้ใดได้อ่าน ผู้นั้นสิบ่สะท้านและหวั่นไหว ตั้งแต่พุทธองค์ แต่ก่อนๆ ก็ยังไปลางหม่องเขาบ่ใส่บาตรให้กินก็มี เขาบ่ฮู้เพิ่น จนเดือดร้อนเทวดา เทวดาได้นำไปดลใจคนมีบุญนำถวายพุ้นนะ อันนั้นพุทธองค์ ภิกษุนั้น ต่อมาเลยไปหาพุทธเจ้า จ่อยผอม พุทธเจ้าเลยว่า เจ้าบ่มีบุญ เจ้าเคยบวชในศาสนาของพุทธเจ้ามาก่อน ก็เลยได้มาบวชอีก เพราะเจ้ามีบุญ เจ้าจั่งได้บวช พระนี่ถือว่ามีบุญเบิดนี่ แม่ออกถือว่ามีบุญได้จั่งได้มานั่ง เฮามีบุญเด้ ผัวก็มีคือเขา ก็ยังหนุ่มน้อย แต่เพิ่นก็อนุญาตเฮามาได้ เพราะมีบุญต่อกัน ผัวก็ได้บุญนำ เฮาเฮ็ดอยู่นี่ ผัวเฮาก็ได้บุญนำ แผ่เมตตาให้ เพราะว่าอนุญาตให้เมียมา ลูกก็ได้บุญนำ คันเฮาเฮ็ดเป็น แผ่เมตตาให้ บ่กีดกันแม่ เห็นว่าภิกษุนั้น เธอบ่เคยได้ทำบุญไว้จักเทื่อ เพิ่นเกิดเป็นเศรษฐี เพิ่นเกิดเป็นเศรษฐี ข้าวเม็ดหักเม็ดหนึ่งก็เสียดาย บ่ให้เหี่ยให้ตก บ่ให้ผู้ใดกิน หุงก็หุงพอกินให้มันหมด หมาตัวหนึ่งก็บ่ให้มันหลุดลงไปให้มันเล็มกิน ขี้ถี่แฮง บ่เคยให้ทาน เพิ่นว่า เศรษฐี เคยไปเกิดเป็นเศรษฐี แต่ก่อนๆ เคยให้ทาน บาดจากนั้นมาบ่เคยให้ทาน เลยมาเกิดภิกษุ ไปบิณฑบาตบ่ได้อาหาร มีแต่ครูบาอาจารย์แบ่งให้ฉันเอา ไม่ซ้ำคือกันคู่มื้อนี้ จั่งว่าคืออาตมาอยู่ ได้หยังเอามาฉันนำกัน คันฉันบ่ได้ ฉันในบาตร ถ้าสิต่างคนต่างฉัน เอากับหลวงปู่ครูบาอาจารย์ไป แม่ออกบางคนถือใจซื่อ เงินบ่หลายก็เลยใส่ขนมห่อหนึ่ง ใส่แต่หัวโป แม่ออกผู้ที่สองก็ได้กล้วยมาหวีหนึ่งก็เลยใส่ผู้หัวโป ไปแม่ออกผู้หน้าปิ้งไก่ปิ้งหนึ่งก็เลยใส่หัวโป ถ้าหัวโปบ่แบ่งให้หมู่นี่เฮ็ดจั่งใดบาด พอนั้นกินข้าวในดอก แต่ในครั้งพุทธกาลมันบ่ค่อยมีผู้ไปจังหันบางหม่อง เข้ากุฏิไผมัน ถ้าพระ 10 องค์แม่ออกใส่ขนม 10 ห่อนี่ มันก็สิเอาเงินไสล่ะมาซื้อปิ้งไก่ 10 ปิ้ง จึงว่าพระพุทธเจ้าเพิ่นจึงให้เกิดธรรมให้แยกแบ่งได้มา ของเป็นของสงฆ์ต้องมารวมกันแล้วแจกกัน แจกกันฉัน ให้ฮักกันคืออ้ายคือน้อง คือพ่อคือแม่ คือพี่คือน้อง พระพุทธเจ้า มีหยังกินนำกัน บ่ว่าของมึงของกูใช้นำกัน สบู่ยาสีฟันอิหยังต่างๆ ใช้นำกัน ซักผ้า เอ็นดูกัน มีหน่อยกินหน่อย ก็อยู่นำกันได้เหมือนพี่กับน้อง ทุกข์นำกัน สุขนำกัน ได้กินหยังก็ได้กินนำกัน ก็สิเกิดความฮักกัน จั่งซั้นนะ พระพุทธเจ้าเพิ่นจึงได้วางไว้ เพื่ออนุเคราะห์ผู้บ่มีบุญ มันมี อาตมาเห็นพระบางองค์มาอยู่นำ แต่ก่อนอยู่บ้านเปื่อย ไปเปิดตู้นี่ หมู่พวกมาเปิด โอ้ย ไผก็โอ้ย โอ้ยหยัง ตู้แน่น ทั้งใต้กับทั้งเทิงแน่น นำฝามันแน่น มีแต่ขนม ขนม น้ำปั่น น้ำหยัง น้ำเจลลี่หยังเต็ม มันเป็นเป๊ปซี่ มันเป็นหยังเป็นห้อง ครูบาอาจารย์น้องนุ่งทางอื่นมา โอ้ย แปลกเนาะ วัดสิเจริญมันก็บ่คือธรรมดา ต้องเปิดเบิ่งตู้เพิ่นมันแน่น มีเบิดแนวกิน ต่อมาอยู่ต่อมามีพระบางองค์มาอยู่นำ บ่มีตู้แปน น้ำปะนงปะนาก็หาผู้สิถวายก็บ่มี มันก็กินเก่งขนาดได้ละบาด กินจับๆ แจบๆ เป็นแปนตู้ แม่ออกก็บ่ใส่ดู มันเป็นเอง บาดนี้ออกจากอาตมาไปอยู่นำอาจารย์บุญเพ็ง ไปอยู่ภูน้อย ภูน้อยนั่นอาตมาเคยไปยามอาจารย์บุญเพ็ง คันไปยามฤดูพรรษานี่ หมากนัด หมากหยังละ หมากเขียบ หมากนัด หมากเขียบ หมากสีดา เป็นถุง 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 เขาสิ คันว่าสิไปยามเขาฮู้ เขาสิเอามาให้ อยู่ในตู้เพิ่นกระทิงแดง เป๊ปซี่ เอ็มร้อย ขนมนมเนย เต็ม เพราะลูกศิษย์ลูกหาเพิ่นภาคกลาง เขาซื้อมา เขาบ่ซื้อเทื่อละหน่อย เขาซื้อเทื่อหลาย แต่สิไปยามเพิ่นยามใดบ่ได้มา บ่เอาเพิ่นก็เอาให้ มันนำเพิ่นมันหลาย แม่ออกมาถวาย ขอเขามีสวน ครูบาบางองค์ออกจากอาตมาไปอยู่หั่น ไปพัก อาตมาไปยามเพิ่น ไปเบิ่งตู้บ่คือเก่าเด้บาด อัศจรรย์แปลก แนวกินก็อึด นี่เอิ้นว่าบ่มีบุญ บ่ได้เฮ็ดไว้ในจุดนี้สินะ ฮู้แต่ว่าพาแม่ออกเฮ็ด สร้างศาลาบางหลังบักใหญ่ก็เฮ็ดอยู่ ชวนเขาเฮ็ด แต่ว่าเจ้าของบ่ได้จกจักบาทนะ ชวนหมู่เฮ็ด เจ้าของบ่จก เพิ่นว่า หากำไรใส่พร้อม ชวนแต่แม่ออกเฮ็ด รับแต่นำแม่ออก แฮ่งบ่จกจักบาท ย้านแต่เปลืองนั่น หากำไร ได้กำไร เฮ็ดบุญเอากำไร เลยบ่ได้บุญ บ่มี มีแฮ่งบ่มี ต้องอาศัยคนอื่น ภิกษุในครั้งพุทธกาลก็เป็นเช่นนั้น พระพุทธเจ้าจึงว่าเจ้าบ่มีบุญ เพราะเจ้าบ่ได้เฮ็ดไว้ ถ้าเจ้าบ่อยู่นำครูบาอาจารย์ เจ้าสิบ่มีแนวกินเลย มีทางเดียวคืออยู่นำอาจารย์ ก็เลยว่าดูก่อนภิกษุ ผู้สิทำให้เธออิ่มได้ก็มีอยู่พู้น ครั้งหนึ่งเธอเคยเกิดเป็นเศรษฐี ไปเลี้ยงม้า เอาม้าล่าม เอางัวล่ามไว้ เอาปิ่นโตที่เมียเจ้าของมาส่ง แล้วเอาตั้งไว้เทิงตอ ต่อมาเผลอบ่ระวัง ม้าไปพาน เชือกไปพานปิ่นโตขว้ำลงใส่ตอ เพิ่นมาเห็นเพิ่นก็เลยเก็บเอาเมล็ดเม็ดข้าว มดง่ามมันฮู้ไว มันหอม มันก็ฟ้าวมาคาบหนี ไปฮอดเพิ่นก็เลยเทิงจ่มเทิงเว้า เก็บ บ่ถิ่ม เสียดาย จ่มฮ้ายเบิดเบิดฟึ่ง มดง่ามก็เลยเก็บไปกินก็มี ม่อนที่มันตกลงไปหลืบตอ เพิ่นก็เลย เอ้ย ซ่างมันเถาะ มันเอาบ่ได้ มันกินซะหมด เจ้าของเอาบ่ได้ก็เลยเว้าปฏิเสธ ก็เลยเป็นบุญน้อยเดียว มดง่ามมาเกิดเป็นคนธรรมดา เพิ่นก็บอก พุ้น ผู้สิมีบุญต่อเจ้า เจ้าไปอยู่ในสถานที่นั้น เจ้าจั่งสิพอได้กิน แต่บ่อิ่ม ภิกษุเธอจงไปในสถานที่นั้น พระพุทธเจ้าบอกก็ไป จั่งพอได้กิน แต่ซั่นไปนำครูบาอาจารย์ก็ โอ้ย อาจารย์ก็พอหิวไปนำ ต้องแบ่งอาหารให้ฉัน เพิ่นว่าภิกษุบางองค์นั้นในครั้งก่อนนั้น เกิดมา 500 ปีบ่เคยอิ่มจักเทื่อ เกิดมาครั้งสุดท้ายมาเจอพระสารีบุตร พระสารีบุตรได้อิ่มครั้งสุดท้ายก็ตาย เพิ่นเอาอาหารให้ฉัน ฉันให้อิ่ม กินจนอิ่ม ในครั้งหนึ่งเอิ้นว่าเปรตบางโตคือกัน พระบางองค์ อยากหิวน้ำกินบ่ฮู้อิ่ม พระโมคคัลลาได้ตักน้ำ เอาบาตรตักน้ำมาให้ฉัน ตักเท่าใดก็บ่อิ่ม ถ้าเอาให้แหละ คันเจ้าของตักเองผัดมันบ่เป็นน้ำ ท้ายที่สุดเพิ่นก็เลยอธิษฐานโดยตักเอาป้อนเอาให้กิน อิ่มทีเดียว อิ่มแล้วก็ตาย เบิดกรรม มันบ่แม่นเรื่องง่ายปานใดเด้ คนเฮาจั่งว่า เป็นพระก็เฮ็ดบุญเป็น เป็นโยมก็เฮ็ดบุญไว้ สร้างบารมี สร้างบริวาร ยามสิเฮ็ดก็เอิ้นหาพี่หาน้องลูกหลาน พวกนั้นสิเป็นบริวารเฮา เกิดบริวารขึ้น ถ้าอยากเป็นหัวหน้าเขา เฮาก็ชักชวนคนอื่นเป็นองค์เป็นต้น หมู่ก็สิเป็นบริวารเฮา ถ้าผู้ใดถ้าแต่ย่างตามก้นเพิ่น เฮาก็สิเป็นลูกแหล่งเขาตลอดไป การเป็นลูกแหล่งเขามันก็บ่ได้สบาย บางสิ่งบางอย่างถูกเอาเปรียบ การเป็นหัวหน้ามันได้เปรียบหลายๆอย่าง การสิเป็นคนนำ ผู้นำคนในหมู่บ้านก็ตาม ในวัดก็ซ่าง มันต้องประกอบกัน บางคนอยากให้เขาเอิ้นอาจารย์ อยากเป็นผู้นำ ถ้าได้เป็นแล้วก็ได้อยู่ผู้เดียว ถ้าหมู่มาอยู่นำก็ผิดกัน บ่ผิดกันก็เจ็บไข้ได้ป่วย ถ้าอยู่ผู้เดียวพออยู่ เป็นจั่งใด เพราะหยัง เพราะบ่ได้เฮ็ดไว้ บ่ได้สร้างบริวารไว้ ลางคนบวชเข้ามาหรือเป็นโยมก็จะแม่นอึดเงินนั่น อึดแท้ๆ เงินคำกำแก้ว ลองมีเงิน มีผู้เอาเงิน ใจดีเอาเงินมาให้เบิ่งจัก 500 จักหมื่น บ่พอสามมื้อไข้ ถือคิงไข้ได้ไปหาหมอ เจ็บไข้ได้ป่วยได้ คันมีเงินหลาย ภาระบ่ให้ เพิ่นว่า มีเงินมา ลองไปขายข้าวขายน้ำขายมันเบิ่ง ปีนี้ได้เงินแสนว่าซั่น ไข้บักใหญ่โลด ป่วยโลดเด้ เข้าโรงบาล หาหลาย เพราะบุญภาระบ่มี จะต้องเฝ้าจ่ายให้มันหมด คันบ่มีก็พออยู่ บาดมี 100 200 500 1,000 แพงว่าหั่น พอซื้ออดๆยอมๆก็บ่เป็นหยัง แต่คันมีหลายกว่านั้น หาหลายสิไข้ ป่วย มันสิเป็นเคราะห์ขึ้นมาโลด เป็นเข็ญขึ้นมา เพราะหยัง เพราะบ่ได้เฮ็ดไว้หลาย อันนี้มันเกี่ยวกับการกระทำตั้งแต่เบื้องต้นไว้ บุญภาระของคน ถ้าเฮ็ดไว้หลายแล้วมัน มีเท่าใดก็พอกพูน เฮ็ดบ่เป็นตาได้ก็ได้ เฮ็ดบ่เป็นตารวยก็รวย มันเป็นเอง เพราะบุญกรรมที่ของทำไว้ ลูกเต้าเหล่ากอก็เป็นใจ ดุดัน เอาใจใส่ มันก็ร่ำรวยขึ้นได้เร็วเห็นทันตา มันเป็นจั่งซั้น แต่บุญผลาบ่ให้มันรวยขึ้นมานะ ลูกเต้ามาผลาญหมดบ่ยัง มันเป็นเอง คันเบิดแล้วมันก็เป็นคนดีอะ ลูกนั่น ถ้ามีขึ้นมามันหังผลาญ บ่ให้ก็บ่ได้ มันหังเป็นเองคือกัน ผลาบุญกรรม เพิ่นว่า คนเฮาทั้งหลาย จั่งว่าชีวิตเกิดขึ้นมา ให้เฮาเฮ็ดไว้หลายๆ คุณงามความดี สิ่งใดที่ดีเฮ็ดไว้ อยากเป็นคนสดสวยงดงามก็เฮ็ดไว้หลายๆ อยากเป็นที่ฮักของมนุษย์และเทวดาก็เฮ็ดเว้าม่วนๆ อย่าเว้าพื้นเขา อย่าอิจฉาคนอื่น ให้เป็นผู้เว้าม่วนๆ ให้เป็นความโอบอ้อมอารี อย่าเป็นคนใจเหี้ยน ให้เป็นผู้มีเมตตา ให้อภัยคนอื่นได้ เฮาก็สิเป็นคนเป็นที่ฮักของมนุษย์และเทวดา เพราะฉะนั้นได้ก็บ่มีคนฮัก บ่แม่นสิอยู่ได้ตั้งแต่บ้านเจ้าของกับซุ้มเฮือนเจ้าของ เพราะฉะนั้นได้คนฮัก คนกล่าวขวัญ คนอยากได้ไปอยู่นำ พุ้น เป็นแม่ญิงก็บ่อึดคนอยากได้ไปอยู่นำ เป็นผู้สาวกับผู้บ่าวยาดกันแตกสวดๆ อยู่ เป็นลูกไพร่เพิ่นก็บ่อึดผู้ยกย่อง เพราะหยัง คันเฮ็ดไว้หลาย บ่อึดผู้ยกย่อง แม่นตายแล้วก็บ่อึดผู้สิเอามาไปเป็นลูกไพร่ต่อ เอามันปานเป็นผู้ชายคือกัน ถ้าเป็นพระสงฆ์เจ้าไปอยู่ไสก็บ่อึดผู้อยากได้ เขาบ่ไล่หนี เลยอยากได้ไปอยู่นำ บ่อึดผู้ฮัก บ่คือพ่อก็เหมือนพ่อ บ่คืออ้ายก็เหมือนอ้าย บ่คือน้องก็เหมือนน้อง บ่คือแม่ก็เหมือนแม่ เพราะหยัง เพราะการกระทำของเฮานี่แหละ บุคคลใดเป็นผู้ให้อภัยคนอื่นได้ เป็นผู้มีวาจาอันบ่เสียดแทง เป็นผู้บ่อิจฉาคนอื่น ในเมื่อเขาได้ดี สิ่งเหล่านี้มันก็สิส่งผลให้ ก็ย่อมเป็นที่รักของมนุษย์และเทวดา ย่อมมีเทวดาคุ้มครองปกป้อง ในทิศทั้งหลาย ส่ำกันกับอยู่เฮือน อยากร่ำอยากรวย ผัวเมียไปผิดกัน สมมุติตีกัน ลูกไห้แซว อีห่า บักห่า มันก็รวยบ่ได้ เทวดาก็เบือนหน้าหนี พี่น้องเฮือนใกล้ๆ ก็อุกอังสังขยา บ่ยามมื้อแลงมาบ่คาวตีกันไห้วือๆ มื้อเช้ามาบัดเหมารถไปหาหมอ เพิ่นว่า แต่คันเฮือนอยู่นำกันผัวเมียข้อยเจ้า พ่อนั่นแม่นี่ อีหล่าอีนาง เฮือนใกล้ๆ ก็บ่รำคาญ ได้ยินแต่สิ่งที่ม่วน ผีสางนางไม้เทวดาก็อนุโมทนานำ ให้อภัยกัน บ่ผิดกัน ฮัก มันก็เป็นตาฮั่งตามี ฮั่งมีดีได้ ก็เป็นคู่อยู่ทุกข์บ่ยาก หาอยู่หากินก็บ่ทุกข์บ่ยากลำบาก บางคนเกิดขึ้นมามันทุกข์ยาก ข้อยบ่มีว่าซั่น แฮ่งทุกข์ยาก หาลักของเขา แฮ่งทุกข์ตื่ม เฮ็ดในทางสิบ่ดีก็แฮ่งทุกข์ตื่ม ว่าสิไปค้าขายสิรวยขึ้น ก็ทุกข์ตื่ม ก็ความคิดของเจ้าของนั่นล่ะ การกระทำมันส่งให้ คนสิรวยลางเทื่อมันก็บ่ได้เฮ็ดหยังหลาย เฮ็ดเล็กๆ น้อยๆ พอใจในการกระทำก็ร่ำรวย ฮั่งมีดีได้ เพราะจิตใจมันดี คือกันกับเจ้าฟ้าเจ้าคุณพระเทพจั่งซี้ สมมุติ เพิ่นก็บ่ได้รวย เพิ่นก็บ่ได้รวยคือเฮาเด้ เพิ่นก็อาศัยเงินพวกเฮานี่ล่ะ มีเงินเดือนคือกัน เงินพี่น้องเฮาทั้งหลาย มันบ่ได้เป็นคนร่ำรวย ก็ธรรมดา แต่จิตใจเพิ่นประเสริฐงดงาม ไปทางใดก็มีผู้ฮับผู้ฮองเอา เพิ่นก็บ่ทุกข์ การอยู่การกินก็บ่อึดผู้ดูแล นั่น บ่ได้ไปเฮ็ดบาป ถ้าเพิ่นบ่เฮ็ด เจตนาสิเฮ็ด ถ้าอยากเฮ็ดมันก็เฮ็ดได้ แต่ว่าบ่อยากเฮ็ด ก็เลยเฮ็ดส่งเสริมแต่พี่แต่น้อง แต่ประชาชน เฮ็ดคุณงามความดี จั่งใดสิมีรายได้ ฮู้ ให้เฮ็ด ประชาชนฮู้จักเพิ่งเจ้าของ มองเห็นประโยชน์แก่คนอื่น บ่มองแต่เจ้าของ เพิ่นได้อยู่ดีแล้ว เพิ่นก็มองเห็นประโยชน์ของพวกเฮา อยากให้เฮาเฮ็ดสมัครสมานสามัคคี บางทีว่าเพิ่นเป็นผู้ใหญ่ พวกเฮาเป็นผู้น้อย เฮาก็ต้องมองประโยชน์ เฮานี่มีบุญพอได้เฮ็ดได้ เฮ็ดวัดวานี่คือกัน สร้างวัดป่าบ้านคุ้มนี่คือกัน มีบุญพอได้เฮ็ดได้ เฮ็ดหยัง พอได้มาจังหันได้ บ่ทุกข์แฮงจนบ่มีข้าวกิน เฮาว่าเฮาทุกข์ ไปเบิ่งในเมืองหลวง ในเมืองหลวงนั่นอยู่ในที่แคบๆ ทั้งลูกทั้งพ่อทั้งแม่ ข้าวสิกินก็อึดๆ อยากๆ ตีกันก็ปานนั้น ผัวเมีย มันทุกข์ นอนใต้สะพานก็ปานนั้น ทุกข์บ่มีข้าวกินพวกนั้น เฮานี่ทุกข์มีข้าวกิน เงินบ่หลาย ทุกข์มีข้าวกิน ไปวัดไปวานำหมู่ได้ จำศีลภาวนาเฮ็ดนำหมู่ได้ พวกเฮานี่ ถือว่าทุกข์ แต่ว่าบ่ได้ยากลำบาก ลางเทื่อทุกข์ระดับกลาง เป็นคนระดับกลาง มันทุกข์ ทุกข์อยู่ระดับหนึ่ง แต่บ่ลำบาก ลางคนรวยลำบากเด้ มีไฮ่ยาง 100 ไร่ มีนา 100 ไร่ นั่งบ่ได้ตากอุ่นดอก นอนบ่พอได้อิ่มเต็มตา ฟ้าวไปกรีดยาง พวกพอปานกลางนอนหลับกลนสูดสูดสบายสบาย ก็บ่รวย แต่ว่าก็บ่ทุกข์บีบคั้นเจ้าของ ก็ได้กินข้าวอิ่มคือกันซี้นะ พวกนั้นว่าร่ำรวยก็ โอ้ย ตื่นดึกลุกแต่เช้า บ่ได้อยู่ได้เซา เพิ่นว่ารวย บางคนก็ลำบาก ถ้าบ่ดิ้นปานนั้นก็บ่มีเงินใช้อีหลีบาดนี้ เพราะว่ามันอยู่ในภาวะสถานะนั้น เพราะบางคนมีไฮ่มีนาแค่ 10 ไร่ เฮ็ดข้าวมาไว้แล้วก็สบาย มีรับจ้างก็ไปรับจ้างนำเขามาก็สบาย บ่ทุกข์ยากปานใดเด้ มาวัดก็สบาย บ่มีแนวห่วง คนร่ำคนรวยลงมาวัดก็ โอ้ ย้านขาดรายได้ คันบ่แม่นไปวัดมื้อนี้ก็สิหลายๆ เติบอยู่ คันบ่ไปนอนวัดมื้อนี้ก็สิได้หลายเติบอยู่บ่จัก มันคิด มันแนวห่วง มันเป็นจั่งซั้น แต่ว่าเฮาสิหลุดมาได้บ่แม่นเรื่องง่าย เฮาหลุดมาได้ เอิ้นว่าหลุด ปลดปล่อยเจ้าของออก เอาแอกออกจากคอ เดี๋ยวนี้เอิ้นว่าเอาแอกออกจากคอ เอาปอออกจากศอก เอาปอกออกจากตีน ชั่วครั้งชั่วคราว เป็นพระสงฆ์ก็ตาม เป็นแม่ออกก็ซ่าง มื้อเช้ากลับเมือเอาซุบเข้าใหม่ เอาแอกซุบคอไปอีก เอาปอกซุบตีนเข้าไป เอาปอผูกศอกไว้ไป เป็นพระสงฆ์เจ้าอยู่ หลุดออกมา เมื่อดีคืนดีก็กลับออกไปซุบเข้าใหม่ กลับคืนไปอยู่ในภาวะตัวนั้นก็ซุบเข้าใหม่ เป็นคนอิสระอยู่ในเป็นพระ ออกไปเป็นคนบ่อิสระ สิไปไสมาไสต้องหิ้นตอง กินหยังทำหยังก็ต้องพิจารณา บ่มีกินต้องหา อันนี้บ่มีกินก็นอนเฉย สบาย มันสบายโพดก็อึดผู้อยู่อีก เพราะหยัง มันผลา ผลาคือบุญมันบ่มี บุญบ่มีผลาบ่ให้ มันเกิดอยู่ในภาวะนั้นก็อยู่บ่ได้ เกิดในตระกูลคนดีก็เป็นคนชั่ว เกิดเป็นคนมาแม่ญิงงามเกือบตาย ผู้บ่าวบ่อึดบ่อยาก งาม ว่าสิได้ค่าดอง 500,000 ผัดไปขายโตซ้ำ คือว่าถิ่ม บ่มีราคาจักบาท คนแหล่ๆ ดำๆ ขาเป๋ๆ ปากเบี้ยวๆ ว่ามันสิบ่ได้ค่า พัดได้หลายซ้ำก็มี ผลาญบ่คือกัน ตัวนี้เว้าถึงการกระทำ การกระทำของพวกเฮาทั้งหลายนั่น มันส่งผล แต่ว่าเหตุที่เฮาบ่เข้าใจ เฮาก็เลยมาโทษมันเป็นนำอันนั้น เป็นนำอันนี้บ่ ข้อยคือได้ยินแต่เขาเว้าเรื่องบ่ดีใส่ให้ข้อยฟังแท้ เพราะเฮาเคยเว้าเรื่องบ่ดีแก่คนอื่น เฮาเคยติฉินนินทา ลางคนบ่ได้ยินจักเทื่ออยู่นำผัวข้อยเจ้า ลางคนได้ลูกได้ผัวมีแต่กูแต่มึงเว้ากันบ่คาว เถียงกันโลดเด้ เถียงกันโลด เพราะคนนั้นมันบ่ฟังผู้เฒ่า บ่เคารพสมณะชีพราหมณ์ พระสงฆ์ว่าเจ้า เว้ากับพระสงฆ์ว่าเจ้าบ่เป็น บ่เคารพ เว้ากับผู้เฒ่าก็บ่เว้าความเคารพ อยู่กับลูกกับผัวมันก็ได้ยินแต่คำบ่ม่วน เว้ากันบ่คาว เถียงกันโลด แทนที่คิดฮอดกันเกือบตาย บ่เห็นหน้า มาเห็นหน้ากันบ่คาวเนาะ ก็ยิงแข้วใส่กันโลด กำปั้นดึก กูมึง หนีจากกันบ่พอ 3 มื้อ พัดคิดฮอดกันอีก มันเป็นจั่งซั้น เพราะหยัง เพราะการกระทำของคนแต่ละคนแต่ละคน เพิ่นจึงว่าเฮาเกิดมา ให้กระทำในสิ่งที่ดีมากๆ เฮามีบุญผลาได้พ้อศาสนาพุทธองค์ มีพระธรรมคำสอนพระพุทธเจ้าไว้ ให้เฮาได้ศึกษาได้ไต่ตาม เฮาอยากฮู้เฮาก็ต้องศึกษาเอามาใส่ใจเจ้าของ สิ่งใดบ่ฮู้ควรถาม มีครูบาอาจารย์เฮาก็ควรถาม ถาม คนถามบ่แม่นคนโง่เด้ คนถามเพิ่นเอิ้นว่าคนฉลาด ฉลาดจั่งกล้าถาม คันคนโง่บ่กล้าถาม คนโง่บ่กล้าถามก็เลยโง่ตื่ม ย้านเพิ่นฮ้าย ก็เลยถืกฮ้ายซ้ำ เพราะมันบ่ถาม คันสิถามก็ย้านเพิ่นฮ้าย เฮ็ดไปแล้วเลยถืกฮ้าย เพราะมันเฮ็ดบ่ถืก คันไปถามซะแล้วก็เลยบ่ถืกฮ้าย เฮ็ดถืก มันเป็นจั่งซั้นเด้ คนเฮามันต้องฉลาดว่ะ ฉลาด ผู้มีศีลมีธรรมเข้าวัดให้ฉลาด ฮู้จักถาม ให้ถ่อมตนอยู่เสมอ บัณฑิต เชื้อชาติบัณฑิต ถ่อมตน ถามเหตุผล มันจั่งสิบ่ต้องได้แก้ทีหลัง ถามซะก่อนจั่งลงมือเฮ็ด มันก็สิบ่ผิดพลาด เมื่อเฮ็ดในชุมชนอยู่นำกัน ปรึกษากันก่อนจั่งเฮ็ด มันก็จั่งบ่ผิดพลาด เฮ็ดหยังมันก็ราบรื่น มีวิธีป้องกัน มีปัญหาก็ป้องกันได้ นั่นคือว่าผู้ฉลาด เชื้อชาติบัณฑิต แต่ผู้บ่ฉลาด บ่แม่นเชื้อชาติบัณฑิต มีแต่ความเกรงกลัวย้าน เฮ็ดหยังก็มีแต่ผิด หาลายสิถืกติ จะเป็นลูกน้องเขาก็ มันจักหน่อยเขาก็ไล่ออกจากงาน ย้านแต่เจ้านายฮ้าย หรือบ่ถาม เฮ็ดตามความคิด งานเขาผิดเขาไล่หนี จั่งซี้ การอยู่ในวัดวาศาสนาเป็นฆราวาสญาติโยมผู้สิเข้าถึงธรรม ผู้ใดฮู้จักการไต่สวนทวนถาม ผู้นั้นก็สิมีปัญญาหลาย ผู้ใดดูฟัง ตั้งใจฟัง เมื่อมีผู้กล่าวธรรม ผู้นั้นก็สิเกิดปัญญาหลาย บ่แม่นคนโง่ ในครั้งพุทธกาล พระอรหันต์ พระอานนท์อยู่นำพุทธเจ้า ถามกะลอกแหล่ ทั้งที่เพิ่นเป็นพระอรหันต์แล้ว พระโมคคัลลา สารีบุตรก็ถามกัน สนทนาธรรม เพิ่นก็เลยบ่ได้เสื่อมจากธรรม ส่วนมากมนุษย์เฮาซุมื้อนี้บ่ค่อยถาม การบ่ถามลางเทื่อมันปึกแฮงก็ถามบ่ได้ จักสิถามว่าจั่งใด บ่แม่นคนฉลาดเด้ คนบ่ถาม คนโง่หลายก็จักสิถามว่าจั่งใด บ่มีความ บ่ฮู้เรื่อง คันเว้าให้ฟังจักสิเว้าจบแล้ว จักเว้าหยังแล้ว เลยบ่ฮู้เรื่องฮู้ราวซี้นะ ก็เลยบ่ฮู้ จะอยู่ส่ำเก่า คันถามก็สิถามบางอย่างก็ คันสิถามก็ถามใน ไปอีกแนวหนึ่ง ถามอยากให้มันเข้าในใจเจ้าของ อยากให้เพิ่นตอบให้ถูกใจเจ้าของ คันบ่ถูกใจเจ้าของก็เลยเกิดความเคืองแค้น เป็นบาปตื่มเข้าไปอีกบาด บ่ถูกใจเจ้าของ อยากให้เพิ่นตอบตามใจ โง่ตื่มเข้าไปอีก ฝึกแฮงกว่าเก่า คนเฮา เขาวัดเขาวา ความฉลาด ผู้สิฉลาดขึ้นไปหน้า จะต้องรู้จักการฟัง ศึกษา อ่าน พิจารณา ไต่สวน ทวนถาม อยู่เรื่อยๆ เล่าๆ แล้วก็สิเป็นผู้ฉลาด รู้เท่าทันจิตใจเจ้าของ รู้เท่าทันคน เฮาบ่รู้ถาม บ่ฉลาด บ่พิจารณา มันบ่ทันคน ให้เขาลูบดังจนแป ให้เขาจูงดังไป บ่ทนให้ มันเป็นจั่งซั้น แต่ว่าการเข้าวัดต้องพัฒนาจิตใจเจ้าของให้ดีขึ้น เข้มแข็ง มั่นคงในศีลในธรรม บ่หวั่นไหว ให้พอใจในการกระทำ มั่นใจในการกระทำของเจ้าของ บ่ต้องไปอาศัยคนอื่นเว้า ความดีบ่ได้อยู่ในปากคน ความชั่วบ่ได้อยู่ในปากคน ความดีอยู่กับการกระทำของเฮา ความชั่วอยู่กับการกระทำของเฮา มันบ่ได้อยู่นำปากคน มันอยู่นำการเฮาเฮ็ด ถ้าเฮาไปฆ่าสัตว์ตัดชีวิต หรือไปด่าคนเหนืออีกคนหนึ่ง เขาสิว่า โอ้ย ดีตั๊วเนาะ อินไปด่ามันแน่ มันบ่ดีบักนั้น มันเหมือนว่าบ่ดีนะ มันก็บ่ดี มันเหมือนว่าดี มันก็บ่ดีคือเก่า เพราะเฮาไปด่าเขา แม่นอยู่คนนั้นว่าดี เพราะคนนั้นบ่พอใจผู้นั้น ให้เฮาไปด่า ความดีมันอยู่นำเฮา ความชั่วก็อยู่นำเฮา การกระทำ ฉะนั้นเฮาต้องพิจารณา พัฒนาเจ้าของให้ถึง เข้าใจในศีลในธรรม ซ้ำมีโอกาส ชีวิตมันบ่แน่นอน อาจจะบ่มีโอกาส มีโอกาส มีครูบาอาจารย์ พระสงฆ์พระเจ้า มีธรรมะพระพุทธเจ้าเว้าสู่ฟัง ฮอดมื้ออื่นมาสิเป็นจั่งใดบ่จัก ฮอดมื้อฮือมาเป็นจั่งใด เดือนหน้ามาข้าบ่มีพระเฮ็ดจั่งใดล่ะ ฮอดปีหน้ามามีซีรี มีแต่ขี้โกก็คือเขียมฮ้องให้ฟัง เฮ็ดจั่งใด มีแต่กาฮ้องกากา มันสิบ่ไปไกลหน้าบ่ เฮาก็เลยสิบ่ได้มีโอกาสเฮ็ดคุณงามความดี แต่เมื่อมีโอกาสอย่าประมาท อย่ารอวันและคืน จักหน่อยเผลอๆ เฮามาบ่ได้ คันเป็นพระจักหน่อยเฮาสิกออกไปเลยเบิดโอกาสได้เฮ็ด ถ้ามีโอกาส มีครูบาอาจารย์ มีสงฆ์องค์เจ้า พอได้เฮ็ดบุญ ให้ตั้งใจเฝ้าเฮ็ด เฝ้าทำภาวนา พัฒนาจิตใจของสูง ขอสิ่งที่กล่าวมา เว้าสู่ฟังเป็นเครื่องเตือนใจ ให้พวกเราทั้งหลาย เข้าใจถึงศีลถึงธรรมคำสอนพระเจ้า พัฒนาจนตนเองให้รู้เท่าทันจิตใจ เพื่อจะให้จิตใจของเราสูง บ่มีความทุกข์โศกพิไรรำพัน มาขังอยู่ในจิตใจ ให้ปราศจากความทุกข์เข็ญเวรภัย ทั้งหลายทั้งมวล โดยทั่วกันทุกท่านทุกตนทุกคนเทอญ